హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఆంధ్ర బిల్డింగ్ కన్స్ట్రక్షన్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు చాలా మంచి వీడియో. ఈరోజు వీడియో ఏంటంటే ఫ్రెండ్స్, మనం హౌస్ కన్స్ట్రక్షన్ చేస్తూ ఉంటాం, మనం కొత్త ఇల్లు కట్టుకోవాలనుకుంటాం. కానీ ఏది ముందు ఏది వెనకాల అంటే మన కన్స్ట్రక్షన్లో ఒక స్టెప్ బై స్టెప్ ఎలా ఉంటుంది అనేది ఈరోజు వీడియోలో చూద్దాం. ఫస్ట్ బీమ్లు, స్లాబు, అలాగే ఏ వర్క్ అయినా మనం ఒక స్టెప్ బై స్టెప్ ఎలా ఉంటుంది హౌస్ కన్స్ట్రక్షన్ సంబంధించినది ఈరోజు వీడియోలో తెలుసుకుందాం. నేను పర్టికులర్గా కొన్ని భాగాలుగా డివైడ్ చేస్తాను, అవి ఏంటనే చూద్దాం. మొదటగా వచ్చినప్పటికీ కొలతలు, అలాగే శంకుస్థాపన వస్తుంది. మొదటగా మనం ఒక సైట్ తీసుకున్న తర్వాత దాన్ని డివైడింగ్ మన సిద్ధాంత ప్లాన్ తీసుకుని దాని కొలతల ప్రకారం మనం డివైడ్ చేస్తూ ఉంటాం. ముగ్గేసి కొలతలేసి నీట్గా చేస్తూ ఉంటాం అనమాట. ఆ వేసిన తర్వాత మనం దాన్ని శంకుస్థాపన చేస్తాం. శంకుస్థాపన చేసిన తర్వాత మనం ప్రాసెస్ అనేది మొదలు పెడతాం అన్నమాట. మంచి రోజు చూసి శంకుస్థాపన చేసి తర్వాత వర్క్ అనేది మొదలు పెడతాం. దాని తర్వాత రెండోది వచ్చినప్పటికీ మనం అండర్ గ్రౌండ్ అనమాట చేసి కాలమ్స్ అనమాట. మనకి బోర్లు వేయటం కానీ లేదంటే పుట్టింగ్ కానీ లేదన్నా వేసేది అనమాట. మనం భూమి లోపల చేసే ప్రతి వర్క్ కూడా ఇదే చేస్తాం అనమాట. దాని తర్వాత కంప్లీట్ అయిన తర్వాత మనం భీములు వేస్తాం. భీములు అనేది హౌస్ కన్స్ట్రక్షన్ సంబంధించి మెయిన్లీ ఇంపార్టెంట్ అనమాట. ఎందుకంటే భీములు వేసిన తర్వాత అదే ప్రాసెస్ మీద హౌస్ అనేది నిలబడుతుంది అనమాట. ఈ భీములు అనమాట. రెండోది ఈ బోర్లు, పదాలు లేదంటే భీములు, ఈ మూడు కూడా మనకి చాలా ఇంపార్టెంట్ హౌస్ కన్స్ట్రక్షన్లో. ఇది అనేది మెయిన్ ఇంపార్టెంట్ అనమాట. ఈ అడుగు, ఈ భీములు కూడా అడుగు సైజు భీములు వేస్తారనమాట. ఇది ఇంకా మనకి మూడోది ఇంపార్టెంట్ ఏంటంటే పునాది గోడలు, అలాగే బేస్మెంట్ ఫిల్లింగ్. బేస్మెంట్ అనమాట. మనం ఎంత కట్టాలంటే 2 అడుగుల రోడ్ నుంచి 3 అడుగులు అనేది ఇప్పుడే నిర్ణయించుకుని మనం బేస్మెంట్ అయితే కడతాం. మనం ఎవరికి అనుగుణంగా ఎవరికి అనేది మనం చూసుకుని చూసుకుని హైట్ కూడా పెడతాం. అలాగే సెప్టిక్ ట్యాంక్ కూడా ఇప్పుడే తవ్వుకుంటాం. అండర్ గ్రౌండ్ సిస్టంలో ఉండే సెప్టిక్ ట్యాంక్స్ కూడా ఇప్పుడే తవ్వుకుని పునాది గోడలు లేపుకుని ఉంచుకుంటాం అనమాట. ఇది మూడవ పద్ధతి అనమాట, మూడోది. అలాగే ఇంకోటి వచ్చినప్పటికీ నాలుగోది అనమాట బేస్మెంట్ పూడ్చడం. బేస్మెంట్ ఇసుక కానీ లేదంటే కంకర కానీ ఎవరు అనుగుణమైనది దాంతో బేస్మెంట్ పూడ్చుతారు. అలాగే దాని పెద్ద కంకరతో దానికి బెడ్ అయితే వేస్తారు. నీట్గా అందంగా ఉంటుంది అనమాట, బెడ్ వేస్తారు. దాని తర్వాత ఇంకేంటంటే పిల్లర్స్ అండ్ స్లాబ్, ఇవి మెయిన్ అనమాట. కాలమ్స్ అనమాట. కాలమ్స్ వేసి అలాగే మనకి స్లాబ్ వర్క్ అయితే కంప్లీట్ చేస్తారనమాట. లేదంటే ముందు గోడలు కట్టి స్లాబ్ అని చేసుకోవచ్చు. ఫ్రెండ్స్, మన ఛానల్ అయితే ఆంధ్ర బిల్డింగ్ కన్స్ట్రక్షన్ సబ్స్క్రైబ్ చేయండి, సపోర్ట్ చేయండి. అలాగే సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్లో ఆల్ నోటిఫికేషన్స్ క్లిక్ చేయండి. ఫ్రెండ్స్, నేను పెట్టిన వీడియో మీకు వెంటనే నోటిఫికేషన్స్ వస్తాయి. హౌస్ కన్స్ట్రక్షన్ సంబంధించినవి కూడా నేను బిల్డర్గా మీకు అన్నీ ఉపయోగపడే విషయాలు అయితే చెప్తాను. అలాగే ఆరోది వచ్చినప్పటికీ మనకి స్లాబ్ అయిపోయిన తర్వాత చేసేది ఏంటంటే గుమ్మం మొత్తం అనమాట. గుమ్మం మొత్తం మెయిన్ అనమాట. మొత్తం పెట్టుకుని ముందుకెళ్తాం. అలాగే గుమ్మాలు, కిటికీలు, గోడలు కట్టుబడి కూడా అన్నీ ఇప్పుడే జరుగుతాయి. లేదంటే గోడలు కట్టి స్లాబ్ అనేయచ్చు, ఓపెన్ స్లాబ్ వేసి గోడలను కట్టుకోవచ్చు, ఎవరిష్టం వాళ్ళది. ఈ పద్ధతిలో వచ్చినప్పటికీ నేను ఈ క్రమంలో చెప్తున్నాను. అలాగే మనం గోడలు కట్టుబడి దేంతో కట్టాలనేది కూడా మీ నిర్ణయం. ఇప్పుడు గోడలు పర్టికులర్గా మొత్తంగా కంప్లీట్ చేసే ప్రాసెస్ అనమాట. ఇది ఆరవది. తర్వాత మనకు వచ్చినప్పుడు ఏడవది వచ్చినప్పటికీ మనకి మెయిన్లీ గోడలు కట్టిన తర్వాత ఎలక్ట్రికల్ పైప్స్, ప్లంబింగ్ అన్నీ పెట్టుకోవడానికి ఇదే సమయం అనమాట. ఇది ఎలక్ట్రికల్ పైప్స్ మనకి గోడలు, అలాగే గోడలు పెట్టుకున్న లేదంటే ప్లంబింగ్ సంబంధించి మనకి లోపల బాత్రూమ్ కింద కానీ లేదంటే ఏదైనా పైప్స్ కూడా పెట్టుకోవడానికి ఇదే సిస్టమ్ అనమాట. ఇది ఎలక్ట్రికల్ పైప్స్, ప్లంబింగ్స్ పైప్స్ పెట్టుకునే సిస్టమ్ అనమాట. పెట్టుకునే టైం అనమాట ఇది. దాని తర్వాత మనకు వచ్చినప్పటికీ ఇవన్నీ పెట్టుకున్న తర్వాత ప్లాస్టింగ్, అలాగే సిమెంట్ కబోర్డ్స్ కూడా ఇప్పుడే చేసుకోవాలి. ప్లాస్టింగ్ కూడా పూర్తిగా కంప్లీట్ చేసుకునే పద్ధతి అనమాట. మన గోడలు కట్టి ఎలక్ట్రికల్ తర్వాత అలాగే సిమెంట్ కబోర్డ్స్ కూడా ఇప్పుడే చేసుకోవాలి ప్లాస్టింగ్ కంప్లీట్ అయిన తర్వాత. ఇది సిమెంట్ కబోర్డ్స్ చేసే విధానం. అలాగే సిమెంట్ కబోర్డ్స్ బెడ్రూమ్లో అలాగే హాల్లో కూడా మనకు నచ్చినట్టు మనం సిమెంట్ కబోర్డ్స్ చేసుకుని తర్వాత నెక్స్ట్ ప్రాసెస్లోకి వెళ్తాం అనమాట.
ఇంకా దాని తర్వాత వచ్చినప్పటికీ పిఓపి సీలింగ్ అనమాట. మన ఇల్లు అందంగా ఉండటానికి మెయిన్లీ పిఓపి సీలింగ్ డిజైన్స్ అనమాట. అలాగే మన సీలింగ్ డిజైన్స్ ఇప్పుడే పెట్టుకోవాలి ప్లాస్టిక్ కంప్లీట్ అయిన తర్వాత. అలాగే గోడలు కూడా బిర్లా వాల్ కేర్ కానీ అలాగే సీలింగ్ కానీ ఆల్టెక్ కానీ ఏదైనా పెట్టుకోవడానికి ఇప్పుడు అనమాట. పూర్తిగా ఇల్లు అయితే కనుక స్వచ్ఛంగా తెల్లగా కనబడుతుంది మొత్తం అంతా. ఎందుకంటే వాల్ కేర్లతో అలాగే పిఓపి సీలింగ్ డిజైన్స్తో అలాగే ఆల్టెక్స్తో మొత్తంగా. ఇంకా అది కంప్లీట్ అయిన తర్వాత మనకి ఇంకా ఎలక్ట్రికల్ వర్క్ అనమాట. ఎలక్ట్రికల్ వర్క్ పూర్తిగా కంప్లీట్ చేసుకోవచ్చు. అలాగే ప్లంబింగ్ వర్క్ పూర్తిగా కంప్లీట్ చేసుకోవచ్చు అనమాట. అలాగే బాత్రూమ్స్ కానీ ప్రతిదీ కూడా మ్యాక్సిమం కంప్లీట్ చేసుకోవాలన్నమాట. దాని తర్వాత మనకి ఇంకా ఎందుకంటే ఇంకా వర్క్ అయితే పూర్తిగా అయిపోతుంది కాబట్టి దాని తర్వాత వచ్చినప్పటికి 11ది మనకి టైల్స్ వేసుకోవడం అనమాట. టైల్స్ వేసుకున్న తర్వాత మనకి వుడెన్ కబోర్డ్స్ మనకు నచ్చిన డిజైన్స్ కబోర్డ్స్ చేయించుకోవాలి. సిమెంట్ కబోర్డ్స్కి నచ్చినట్టు మనం వుడెన్ కబోర్డ్స్ చేసుకోవడానికి ఇది సమయం అన్నమాట. ఇది ఒక ఆర్డర్. ఈ కబోర్డ్స్ అన్నీ అయిపోయిన తర్వాత మనం ఇంకా మళ్ళీ పెయింట్ అలాగే పూర్తి స్థాయిలో మళ్ళీ ఒక కోటింగ్ కలర్స్ సెలెక్ట్ చేసుకుని మనం పెట్టుకోవాలి. అలాగే డోర్స్ కూడా పెయింట్ వేసుకుని మనం డోర్స్ కూడా పెట్టేసుకోవాలన్నమాట. దాని తర్వాత వచ్చినప్పటికీ మనకి ఇంకా పూర్తి స్థాయిలో ఎలక్ట్రికల్ స్విచ్చెస్ కూడా పెట్టుకుని ఇంకా మొత్తంగా వర్క్ అయితే పూర్తి స్థాయిలో కంప్లీట్ అయిపోతుంది అనమాట. ఇది ఒక పద్ధతి అనమాట, ఒక ఆర్డర్ అనమాట. ఇల్లు మొదలుపెట్టిన కాడ నుంచి చివరి వరకు ఇదే పద్ధతి ఫాలో అవుతారు అనమాట. అందరూ ఇదే పద్ధతి ఫాలో అవుతే కనుక మనకి ఏ ఇబ్బంది లేకుండా ఉంటుంది. దాని తర్వాత ఒకరోజు మంచి రోజు చూసుకుని గృహప్రవేశం చేస్తే సరిపోతుంది అనమాట. ఇది ఫ్రెండ్స్ ఈరోజు వీడియో. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. అలాగే ఎవరైనా కొత్త వాళ్ళు చూస్తే సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ ఫ్రెండ్స్. సైనింగ్ ఆఫ్ సురేష్.